노란 표시 있는 건 좌석이 이제 없는 거고 이게 아까 우리가 하려고 했던 거네. 谢谢。谢谢。 흰맛 한번 먹어요? 홍도? 여보 무슨 맛 좋아해? 58分开往新竹区间车在第二。 저기 스시집도 있네. 저 위에 스시 익스프레스. 완전 공중하고 있어요. 그걸 계속 이렇게 긁으면서 흐르기 때문에 우리 스케일이 많다는 거. 인체의 순수한테 잡히잖아요. 무슨 일은 흔들리지 않겠다. 무서워? 멋있다. 진짜 좋다. 근데 여기가 진짜 멋있어. 이게 약간 영상이랑 사진에는 다 안 담기는 그런 웅장함이 있어.
무서워. 여기 수사관인데요. 여기 연장면에서 사진 좀 많이 찍으셨나요? 안 나오죠. 맛있어? 뜨거. 뭐야? 옥수수 치즈. 맛있을 것 같은데? 아까도 있었나?